ဘဲမင်္ဂလာပါစတိုရီဖောက်ယူကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ဆ ्याम ကြီးခင်နှင်းယူရဲ့မှန်ရာကိုတစ္ဆာဆိုပါမည်ဆိုတဲ့ဝတ္ထုလေးကိုဖတ်ပြပေးသားမှာဖြစ်ပါတယ်ရှင်ဒီဝတ္ထုလေးကတော့နိဘတ်ဒေါ်လာတစ္ဆာရှင်ကြီးငယ်လေးရဲ့ပုံဝတ္ထုကိုမိញံပြီးရေးထားတဲ့ဝတ္ထုလေးပဲဖြစ်ပါတယ်ရှင်နားဆင်ပေးကြပါအောင်ရှင်မှန်ရာကိုတစ္ဆာဆိုပါမည်ပြောပါတယ်ချစ်သူရဲ့ပင်လယ်ဘက်ကိုမျှော်ကြည့်မိတယ်။ဟိုးအနောက်တောင်ဘက်မိုးကုတ်ဆက်ဝိုင်းစီကမိုးသားတွေတရရတက်လာတာကိုမြင်ရတယ်။တဖြည်းဖြည်းနဲ့ပြာလဲနေတဲ့ကောင်းကင်ဟာညှို့မှောင်လာတယ်။မိုးသက်တွေအပြည့်သေးလာတဲ့လေတွေဟာခက်ရိုင်းရိုင်းတိုက်ခတ်လာပြန်တော့ပင်လယ်ရေမျက်နှာပြင်ဟာနတ်မှောင်လာတယ်။လေအရှိန်နဲ့မြင့်မောက်လာတဲ့လှိုင်းလုံးကြီးတွေကလည်းအလိမ့်လိမ့်နဲ့ကြည့်ရင်ကြီးမားလာလိုက်တာအချိန်ကလည်းပြင်းတစ်ထပ်ပြင်းပြီးဒေါသတကြီးနဲ့ကဘာကကြောက်ဆောင်တွေကိုတချိန်ထိုးပြေးပြီးရိုက်ပုတ်လိုက်ကြတော့ကြောက်တောင်တွေပြိုကွဲသွားမလားလို့ထင်ရတယ်တခါတော့ကကျမကြားဘူးတယ်လေတောင်ငယ်လောက်မြင့်တဲ့လှိုင်းလုံးတွေပုတ်ခတ်လို့ကျွန်းလေးတကျွန်းပင်လေရေအောက်ရောက်သွားဘူးတယ်ခုလေကျမတို့တော်ရန်လေးအထိလှိုင်းလုံးတွေရိုက်ခတ်လာတယ်။လေရိုင်းတွေကတဝောဝောမြည်ပြီးတောင်တန်းပေါ်ကိုကျော်လွှားရင်းဝေရန်တိုက်ခတ်သွားလိုက်တာ။တစ်ပင်လေးပြပြဝတ်သွားမတက်ပဲ။တဖြောင်းဖြောင်းကြိုးကြတဲ့တစ်ကိုင်းကြိုးတန်တွေအရှိန်မခိုင်းလို့အမြက်ကပြိုလဲတဲ့တစ်ပင်တွေလဲကြတန်တွေတည့်ရွယ်စင်ရိုက်ခတ်တန်တွေဟာတတော်လုံးတိတ်တိတ်တုံအောင်စုညံသွားတာပဲအဲဒီအချိန်မှာကျမရှစ်သူကိုတတိယလိုက်တာမိုးဦးကြဆာတနေ့မှာရှစ်သူနဲ့အတူခက်ထန်တဲ့ပင်လယ်လှိုင်းနဲ့အနောက်လေရိုင်းကိုရင်ဆိုင်ခဲ့ရဘူးတယ်အခုလဲမိုးသီးမိုးပေါက်တွေဟာလေရိုင်းတွေနဲ့အတူတလဟောကြဆင်းလာလိုက်တာအတိုင်တွေပြုတ်ကျပြီးရေမျောမတက်ပါပဲဟိုတုန်းကတော့ချစ်သူရင်ခွေမှာပုန်းခိုနေရလေတော့ချဲချဲဆိုခိုက်ခိုက်သုံးနေတဲ့မိုးအေးကိုမကြောက်မိဘူးချစ်သူရင်ခွေကနှွေးထွေးနေတာကိုခုတော့ကျမအတိုက်လေးလဲတစောင်းငတ်ရဲ့အတိုက်တွေလို့ဆိုရွှဲလို့မိုးရင်နဲ့နစ်နေကြတယ်အတန်ကြာမိုးတန်လေးတန်းကိုခံစားရပြီးမှလေရိုင်းတွေဟာတော်ရန်ကိုဖြတ်ကျော်ပြီးကုံထွင်ပိုင်းတဲခန္ဓာရစီရှေးစုသွားကြတယ်။ဒီတော့မှပဲတော်ရန်လေးကတစ်ပင်တွေခေါင်းဖော်နိုင်ကြတယ်။ကျမလည်းအသက်ရှူမှမတဲ့ကြောက်လန့်ရာကစိတ်ကိုထိန်ပြီးဟင်းဆနိုင်တော့တယ်။အဝေးကမဲမှောင်နေတဲ့မိုးကုတ်ဆက်ဝိုင်းမှာလေးရောင်ကြီးငွေမြင့်တန်းလေးကိုမြင်ရတော့မှအားတက်လာတယ်။မိုးဖွဲဖွဲလေးတွေတော့ကြံ့ရစ်သေးတယ်။ကျိုးပဲ့သွားတဲ့တစ်ကိုင်းတွေစုပ်ပြက်ကြေမွားနေတဲ့တစ်ရွက်တွေနဲ့အတူမြေပေါ်မှာပြန့်ကျဲနေတဲ့တိုက်ပြက်တွေဟာမြင်ရစရာမရှိဘူး။တိုက်ပွဲပြီးစားစစ်နေပြန်လို့ပဲအပြက်အစီအသေးအပြောက်တွေနဲ့အမင်္ဂလာကုန်းကြီးလို့ပဲ။တိုက်ပြက်ပြောပြီးမပြန်နိုင်တဲ့ငှက်တွေလဲမြေပြင်မှာတက်မဲ့ဘဝနဲ့ဖယိုဖယဲဖြစ်နေတဲ့မြေပြင်ပေါ်ကမြင်ခွင်းကိုကျမမကြည့်ရနိုင်ဘူး။အိုမင်းမစွန်းနဲ့ကျင်းငှက်အဖိုးအိုအမဲအိုတွေဟာတုံတုံရီရီနဲ့မိုးရေတွေကလည်းဆိုရွှဲ။အကာအကွယ်မဲ့မြေပြင်ပေါ်မှာတိုက်မြုံကိုပြန်ဖို့ကလည်းသူတို့အတိုက်တွေကပျက်စီးကုန်ပြီ။လင်းလက်လာတဲ့နေရောင်ကြီးနဲ့အတူပင်လယ်ပြင်ကငိမ့်သက်စပြူလာတယ်အာပြောသွားပြီဖြစ်တဲ့လေပင်တွေဟာပင်လယ်မျက်နှာပြင်ကိုထိတွေ့လျှော့မော်သွားကြပြန်နေ။လိုင်းကရဲလေတွေဟာငွေရောင်တောက်လာကြပြန်ပြီ။နနက်ခင်းစီကပင်လယ်ပြင်ကမုန်တိုင်းတစ်ခုကျရောက်သွားခဲ့တယ်ဆိုတာအပြက်အစီးတွေတာမရှိရင်ယုံနိုင်စရာမရှိဘူး။အော်လေရဲ့မာယာကလည်းအတိခတ်ပါကလားနော်။ကျမလေးမြင်ကွင်းကိုကြည့်ပြီးမောလိုက်တာ
ชิดตัวราชีเอ๋อเปียสีเรียจ้าก้าแต่การโจรีก็ใกล้ชีวีแต่ไม่ผิดตัวเลยงั้นพ่ออู๋พ่ออู๋เรื่อยๆแต่ก็ติดไปมาเปลี่ยนแล้วจู่ๆไปมาก็มีอะไรเลยตัวรู้อะไรเลยตอนเจริญเปลี่ยนสภาพขึ้นเองก้าสภาพนั้นเลยใกล้ชีวีออกมาเว้ยคุณรู้จะมาพามามาแต่ไหนบุลี จะมาเย่อตายกันเลยล่ะลีแต่โม่แต่จ้าจะเป็นเลี้ยงตัวเรนี่ยามาพาเทียบอยู่เพียงพอติดการจูรีแต่ยาวแต่เส้นกลางมีเลยต่างแบรนด์วิจิสโลติดเป็นบอบยามาจะไหนเนี่ยงั้นอุรีนี่จีมาต่างแบรนด์ลูกค้าวิชาวตุยอังลงนี่จ้าเลยงั้นพ่ออุตกางะมาเจเย ที่นี่ยามาโจนี่ว่ามันเต้นเอาบุตรเนี่ยเลยต้องจงยืนยันเนี่ยพี่นี่เลยจะมากับพ่อมาเปลี่ยนมาพี่มีบุตรตัวเราทุกข์ขากูเลยต้องน้ำมีบาร์เลยจะมาเย่ตายกูแต่การจูรีท้าแต่เมื่อจูรีเนี่ยพาเทนี่ร้องเป็นเลี้ยเป็นเนี่ยเสียเวลาตั้งแต่สิ่งก็สาชาวีเปลี่ยนอะไรเงาด้วยฮะเพียวเพียเปลี่ยนเจนี่เลย ตัวเราแย่ตายมองด้วยปูลูกเป็นแล้วเนี่ยอาจารย์มาส่งลงมาเปลี่ยนนายจ้าเลยนั่งเงี้ยเลยด้วยยี่เปลี่ยนปอมาโมยี่โซเชียลแต่โชว์กาเลยอัตเตปยาแต่โชว์เลยอาจารย์เวงเวงสีดีรามีอารอโอจ้าฮิจ้างูจุ้ยจ้าเลยอาจารย์ด้วยฮะแต่เราลงกูพ่องนั่นตัวอะไรจะมาบาลูยามเลยจีกวนนี่เรียตัวเรากู นั่นต้องสกัดสูบีแต่การเลี้ยงกูกูยิบกัดชีพยาเลยยานี่จะยาวดอกยี่ยานี่รวยลูกไอ้เจ้าเปลี่ยนใจแต่ยังมาหน้าบีแต่เนี่ยจงเคเรต้องฆ่าต้องฆ่าเรื่องกูสิสิยันยันยอดสูนี่จะแต่รวยงั้นไงเลี้ยงเย่เจ้ยจูดามีกูไม่ใช่หรอกูจอดันจะคุ้มล่ะต้องแต่จะทราบยังล่ะแต่สิ่งนี้เลย เงาอูยาวจอเป็นเลี้ยงเย่เอเซ่โมก็สวายสิกาแล้วมีจีปอลาเลยแต่เย่เย่เดลาเลยปองเย่เนื้อจูเอี่ยมีเอาเว้นว่าเลยช่วยยี่เลยเป็นเลี้ยงบอต้องพิจารณาเนี่ยจะมารู้ติดต่อส่งก็เจ้าสองจีละไม่ยอมต้องนัดรู้เว้ยแต่เป็นรูเทม่าสกาวเนี่ยปองเนี่ยเป็นรูว่าปาลีรอ จูเป็นเรื่องเส้นตัวอะไรเป็นเพื่อนจุยฮะมวยเปลี่ยนเนี่ยจะแน่นเลยฮะยาอูโกอาเตอร์จุยไปบ้าเลยกูเย่ที่เราสู้รอเลยตายอะไรยาอูฮะปุ๊บปั๊วนู่นเนี่ยทุยไปท่าตัวเว้ยเช่นนี้เลยจ้าจะไปเมลเลยนี่เลยก็แค่สาทายอะไรมองได้จังกูไม่เปล่าพูดไม่ยากไหนมาอู ตัวเรียนเต็มบ่มาที่สุดแต่ยังเงาจุดละแต่สิ่งนี้เลยแต่เสียงกูตัวเราเส้นโดนเนี่ยเต็มไปไหมปุโรเส้นลูดาเรียพูแต่เสียงฮะอามิงกล่าไอเชี่ยยังรู้เจ้าอยู่มุกอาบีเลยนางนิมาโรเสียงแบบต่างแดนเยอะแยะลีกวยยังกูแต่ช่วงเงาจุดยังช่วยเจ้าอุศิเซน จะมาตัวเราโกงยี่บาทเลยจะไปไหมตัวเราเนี่ยจู่จะมาไล่ปามาตัวเราตัวเราเปลี่ยนเดนนี่ยามยามมาเป็นเลี้ยงงานอะไรน่าดีกว่าการเงินในบีเมเอเชียแปกกาแต่แกน่าอยากกันอะไรแต่มองได้ก็ตัวเราทำไม่ได้กูจะมาการอจะมาเสียดูกางชาตัวเลยที่ตั้งยองลีมาเว้เราส่งเอเชียที่นี่ไหม หน่วยอุปมาแต่ยังนุ่งเลือดวิ่งหนีออกไปทางเรตอร์เลยฮะยามลอยยังปูนลอยไปกูช่องทางตัวลูกไปเองยังมุ่งเนี่ยตีอพยพหน่วยไปเลยเสบหน้าอัตราเลยร้องยังเสียสาสาทับไปเมย์ตีตอร์เองก็ตีตีเป็นมาเลยฮะจะมารู้เจตหาเรื่อยๆลองเล่าไปเลยตะขารงาเป็นเล็บพักกันมาหูหนุ่ยเลมา
tên mộng thang chỉ chạy vào lại. Tên mộng thang hình sổ ra, tên kẻ nà yà, khi yi toa tăng lãng ở trời ra, trên tù bì, tù rô kháng cổ mẹo bì, tên mộng thang tràn cổ ca quay ra đây. Mộng thang lãng tất sao, trong được khu lộ phía à, tên rưỡi cổ tên yu toa ra ra, ăn ổ xe à. Tên tăng chỉ rưỡi phía toa đây. Ê rì ạ xe mà, bù biên bì, chào tùy rè tên bù rưỡi hà. Chỉ mà rô tò ràng cổ chạy vào lại bì. Tức bên này có mỉ nhai lại được rồi. À bù lại mỉ bì lòng chân thoa rè. Ê rì rông gà lè. Mà tên mà bèo chạy yếp đè chế ngạc trùi. Bên lưu yà xuê chà bù. Ông ông chơ chơ tay mình chà rè. Sự tù gà bèo rè lì. Thì tò mà. Tí nàng trùi nè. Phù bùi bè sông nì rông. Khăn lạ trùi xinh sông nì rông gà. Thì trò yếp gù khô lòng khe chà rè. Khu mà, tên mộng đàn thang trọng. Lòng chuẩn sao tùy tòa rè tì tòa gù, xông biệt tòa yà mẹ xùi, tè yà bà mà là. Chân nò mật lại gù, tì tòa ràng gù bèn lè xô biệt hù, chân nò chô xa nì yên mẹ. Chân mà lì, ế rì rông gà, chết tù yè bèo tàn rè bèn lè chá yà mì rè. Sạch xà bà ạ gù, mà chì lè, tì tòa ràng gù mà xông biệt bà bù. Khu ràng chì xà mà ông, là mẹ yè mẹ yì rùi hà. Cho đàn bò ta xinh xinh tôn xa bì. Chân lại tạo bà nì lại trả. Tô đàn nè bình lệ. Bên này nhà nì đà bê. Mà chân này bù lì. Tê càng đà nhà nè. Tao nán nhìn được khu xa nì bì mẹ. Tê càng đà nhà yè bù đàn bù lệ khen yà mà bò. Anh nào phải bình lệ bình gà chá yào thật trẻ. Anh nào lì yè mong đàn chàng bù lệ khen yà mà bò. Tân nì yà gò lù hòm bì lệ. Eri ni hama. Eri tuk hari. Tu ha ne tu si ni oma ave. Chitu ye. Pyo ware. Tu nyang tuk hari jiwi. Pyo ra mo ho ba wu. Ma jie ye sik kena yi jang pyo ra ba. Ma jie ye sik te go san ta ta ni. Jiao la vi. Tu ru sa sa. Nite gu bi ra. Mo da ten le go. Gang ke ma mi ya wu. Chakhe nitri ga so, nitri gu le ma, mo te yen na ba la vi, mo ye u ne, barao dwe puen cha vi. Ma ji le, nao pa pin le bien gu miyo vi, mo gu dan cha mi re. Doran ma, barao pu le re, mo gu miyo yin, chao dwe pin li la cha re. San lai da, an o se ha ve. Này yông yáo lá rô lê. Saka wá phú rì. Bên chân mà mà tùy hà rô bà. Wá sô mà. Mô sân nè phùy phùy lâu tà tè bông nhá bùy nùy lê. Kéo nì rê. Tù rô lê mô gô mẹo chà rê. Khá trà gà. Xì ai lì rì mà. Xì khán xào xà bù lá bì. Trong đàn gô chò bì. Trong bác gô tò ngài gà ngát rì bè. Xì tàu ngài nè. Chà mà rô xì gà bên lê bình chì gà. Chị ngàn rồi, tao lùm mẹ hạ lê. À bù đàn chào, đại chí yuè ổ ngại sổ tế không nọ, ngất rủy xu hế chà lê. Tù rô tân nê yà gục đang xuê chà mê. Mô khổng đè trà gục, mà khen nài nọ vũ lê. Trò ràng mà, tế yuè trùy hoa phió chùy chà lạ rò. Đà rò lòng yuè trùy đò phía lạ bì. Tù rô tà phí phí nè, xuê bèo tòa chà bì à gô yê. Chà mà lê yên ngà trà bò. Tì yuè xinh xinh xô xô rì xì xinh gà rò. Xì ngẹp dì à. Tì yuè xinh rì xà yà rè. À khu rò. Tì yuè trùy lè trùy gò mì. Bì lè mìn nè bìn bò mà phía chà nì rè nì yàng hà. Xù xà lè lè jì. Mì yàng hà nì tà lù tìng yà rè. Chà sàng jì rì lè. Chà trùy à gòi là chà bì. Chà mà lê. Yuè trùy rà gù. Nghĩ mẹo chì mì rè. Ngà mẹ tò phía bì. Tây xì lù. Ngà sù rà. Tì tò yè chất dì tà xà vè lì. Chà mà lè. Xì mẹ tàu yà. À xà xà mẹ yà nè. Tà phía phía chông lì là rè. Chà mà à tài xì rè tì bình lì lè. Tì yuè trùy trùy lù. Xà tùy nì rè tì xà bình chì phía nè bì.
อสูรเดชิดีเลยเด็กเข้าเลี้ยงกูขวายจะมาสายอ่ะก็หัวตรียามีเลยเชื่อตัวยังสกาวจะมาจ้าอย่างไรที่ตัวแรงกูใส่เล่นสูบีในสิงห์ตัวเอเย่โคลงเขวีคู่เต๋อมองได้จากขยามาสูบีไม่สวยแต่ยาปั๊มลาเลยเชื่อตัวยังสกาลูมาสูทานะ แต่แม่ติเป็นเด็กเพียงยังกูเข้าเล่าไม่เองที่ติเป็นยังเจ้าสุดยากุตียามะตาลงกับเข้าเล่าแค่เดียวน่ารอเลยทุกคนติดสาวสาวยามะฉันยังตาสูระติดสาวชิมาเอี่ยมยาละลูลูเจน่าติดสาวเมเรอเชกุยามะมีลูลางจวนยาเจเดเรลีฉันตัวเองคู่เลยโม่เขาเนี่ยแทนเจ้า จะมารู้ติดต่อเลยเลยเว้ยจุยจอบเพียบดีในเป็นมากองลีรีกาเต้กันนายาเป็นสิกาลาเลยนายเป็นมารอเป็นเลลีกากองปอกูตายแค่ลาลูเอ็ดรู้บ่าวเว้ยที่เลลีรีจ้าเด็กกันเชียงปุ่นตายไปตอนมีเรามาละจะมาสู้ยังมีเลย จะมารู้อะไรสิยาติเป็นกันติเข้ากูจะมาสายอะไรไม่ต้องยาตัวเลยจะมาเลยว่าเองแต่สองเดียบจะมูจูรุ่นตัวเลยแค่สายอะไรจะมามาสายรอบุจะมามาคงอาชีเนลาบีงั้นตัวเองเต็มมือกับเอาไว้กับเพียงไรจะมาบุลาจีเลย ลูรู้อยู่กับสบันนั่นเลยสิล่ะเลยจะมากูจุยตัวกับพี่เลยหัวเป็นมาเลยโม่เข้าล่ะเลยลูรู้สบายใจเต็มที่ตัวลองทายากะจุยอาจารย์สบันนั่นกูใกล้สิล่ะละโคลงเสียติดต่อเราสิดีเลยชาวตัวเราเอามาพิจารณาเมื่อโจรเนี่ยมาไล่จ้าฮะเมื่อสิตัวกำชาตัวเรื่องอะไรกู มาคุยไหนลูลาเลยตัวกับเพียงคนนี้ไม่เลยฉันตัวกำชาตัวเรนนี่อาโก้มาคุยไหนได้เลยป่าวเลยที่กาการอจะมาโคลงแค่เด็ดติดเป็นโก้มาส่งยาลูตัวบอกติดสาชีลูวะมองใจเนี่ยสู้ว่าเรียดีอุดรกันเนียนเท่าเลยจะมาการอติดสาชีส่วนเนี่ยนี่มาเบลูพี่ไรเจ ดูเล่นเอาเสบีเอาไว้กูเปลี่ยนอะไรฉันตัวเองจะมาเลยแต่เช้ามาเนี่ยคือมันนี่ไหนลูกเจ้าสาวนี่สิยาอายุบีพี่ตัวใหญ่เลยเจ้าจังกังบอกมาอ่ะปู่เชิงจังกูก้าวไปเข้าโรงยาเลยยาจ้ามาแต่กูเปลี่ยนอะไรยาเลยยาไปจ่อเป็นเล็บปากกาแต่แค่ละเลย สร้างวิปารเลโก้ชูชัยเองอาพี่ยาเลยเชียนเจ้าก็รอสร้างหลังมูเน่ปูนี่เลยเอรินยาก็ลามตาวปะวงจึงก็เลยตั้งใจนี่เลยกางเกงมาเจลีรุ่ยเป็นลิลลี่นี่เลยไม่เหม็นเนี่ยเจียงเอามาตัวแรงเย่ตีเว็บเมย์ก็ให้เช่าด้วยฮะตัวมูรุ่ยลู เป็นเลยเพียงจีก้าเลยต้องวงวงเนี่ยไล่แต่เปย์เงาเล่มจะไหนบุหรี่เปล่าในตัวเว้ยเป็นเลยเย่กูมีอะไรเลยเสียงอาจจะจังกูจะมาแข่งสายอะไรเว้ยโม่ข้างซ้ายมาจะเจ้าอาจจะยิ่งอันลีรีกันเย่กูต้องแข่งอะไรเลยคือรอเสียงอันลีรีเลยแข่งชอบกงลู สีลงว่ามันเต่าใหญ่ละแต่เป็นเหล่าสีลูกจะมาแข่งจากกูเลยนั่นเปล่าล่ะวิฉันตัวเองจะมาเสียตัวสกาวกูน่าทำมาเลยเป็นเลยเพียงกูจีนที่ที่ใหญ่ละเลยจะมาเล่าเล่ายังไงประเทศมาส่งยันนาตงบ้ามีบางเสียงเนี่ยฉันตัวกูก็รอไล่เดนาบี เป็นเลยเพียงกูสั่งเดินเนี่ยเจ้าสาวหนุ่ยตั้งใจเนี่ยเต้กันนายกูสั่งเดินเนี่ยจริงกูไม่เอาเลยจะมาเนี่ยเช็ดดูมะ
โอ้แม่ตุ้งเจ้าเรียกว่าสาวชาวเขเรอาสาชาจุยเขเรกูดูเรื่องสิเขเรลีที่กูดูเรื่องสุสุโกอันนี้เอาไว้ไล่เจ้าพี่รอจะมาติดสาวสาวบาร์เลยจะมาอ่ะปอฉันตัวใหญ่เจ้าตัวใหญ่มีอาบยาเขเรฉันตัวนั้นดูโคลงเขเรที่ตึ้งเป็นเจ้าตัวใหญ่เลยอิมจันจีมาบาร์เลยจะคือโม่ข้างลู งั้นโม่ข้างบาร์เลยไปยาวลาวาบีแต่ชาจีงั้นจะรอวารีที่ตอนนั้นก็ส่งข่าวตัวจาวาบีจะไปรอการอมองดายจันอปูไล่จันเวก้ามันในนายเอาใจเข็ดดังมาจะไปรอที่ติดเป็นก็มาส่งข่าวเวแต่ชาชีสอนเนี่ยที่ตั้งยงมาเก้าชาบามีแม่ตอนที่ชาสกาจา มูมียาอยู่หาจ้าลาวาเสือลูกจะมาติดสาสูเลยจะมาตั้งยาลมเอฟูแต่ระวารีโกนี่จะปูนี่เรลีมูตาวยามาแต่กันได้ยาสิกาตายแค่ลาเรลีกาทุรุชาซาอีนี่เลยโมกุสวายสีมาเนื้อสีจุยโกเชียร์มีลายาบีแต่พี่ลีลายาเมอซา ก้องเก่งกับแม่มังลาเลยตอนเดินหนุ่ยสีกาหนุ่ยเนี่ยแต่หนุ่ยใจอะไรเป็นอะไรลีกาเลยเปลี่ยนชะลาเลยพี่อาเย่จะมาขังหัวใจลาละบ้าบ้าเลยโมเสจุยโมเสลีรุยมาจ้าวาบูแต่พี่มูเตลาวีตั้งนี่ลงอยู่หาชาเลยจะมาเปลี่ยนอะไรจ้าอตายกาเซมี ที่เป็นเชียงกูจะมาอู้ไข่บีนั่นโชว์มีเลยงั้นแต่ชูเปลี่ยนลาจาเลยที่รู้ตามมูสักกันเองทุกไม่จ้าเก่งเปลี่ยนลาไหมตอนเดินจะเป็นมาทุกไม่เปลี่ยวว่าบูเลยนับเป็นลามูจูจ้าอยู่อะไรส่วนยังไม่แต่กายหนุ่ยเช่นมาฉันรู้เลยเรียบอยู่ลาจาบีจะมารู้ที่เป็นเลยเลยอย่าเป็นหนุ่ยเป็นลู ใส่สูนุบิวลาเลยไม่จ้าเห็นจีงแง่จุนเนี่ยสีเป็นเนี่ยตอนนั้นเลยเปลี่ยนเพี้ยนลามาโกนี่ยังลาเลยจะมาเลยแต่งยองเทมาแต่ยาวเทนี่อาบีเม่ที่สาชีวาเรศุระก็ตีเสจเนี่ยแต่รอลงเส้นน้ำนี่อารอเปลี่ยวว่าเรศตุเย่ น่าเสียงเป็นกันจ้าเลยสตอรี่พ่ออยู่ประเดี๋ยวมีอารมณ์โก้เจสุติมาเลยเช่น